ކައްކާފަ ދެން ބިންބިތައް ފެޅީމަ ދެން ރުވަނީ. ދޯ. ހަމަ ވަކިން ކޮންމެ އެއްޗެއް؟ ފަތްގަނޑު ޖަހާފަ މިހެން ރުވަނީ. އެއްކަލަ ވަކި ވަކިން ރުވަނީ. ރުވާފަ ދެން މިހެން ބަރިއަކަށް ރީއްޗަށް ހަމަ ހުންނާނެ ދޯ ހެދެލާފަ އިސްކޮޅު ދަނާ ހިސާބު. ދެން މިރަށުގަ ކީއް ކުރީ މީހުން އެންމެ ކުރީގަ؟ އޭރު ކިހިނެއް އާންމުކޮށް ކައިބޮއެ އުޅުނީ؟ ކައިބޮއެ އުޅެނީ މި ބަނބުކެޔޮ އެއްޗެހި، ވަނދުކެޔޮ، ވަނދު ބަނބުކެޔޮ، ކަށިކެޔޮ، މެދަކެޔޮ. އަނެއް މި ބޮޑުތަދު ހަނދާން ހުރޭތަ؟ ބޮޑުތަދު ހަނދާން ހުރޭ. ދޯ އޭރު މަގޫފަތް މުހައްމަދު އަމީން ދައުރު ހަނދާން. ހަނދާން ހުރޭ ދޯ؟ ހުންނަނީ ހަބަރާތާ. މުހައްމަދު އަމީނު މިރަށަށް އައިތަ؟ އާ، މިރަށަށް އައި. އަބްދުﷲ ބެ ކުރިން އަހާ. އެއީ ޒަމާން މީހެކޭ. މިތަން ހަމަ ވާހަކަ އަހަނީގެ. މުހައްމަދު އަމީނާ ދުވަސް މި ކިޔާދިން. އޭރުގަ މަގޫފަތް ކައި އުޅުނީ ދޯ. ހުޅަފިލާފަތާ، މަގޫފަތާ، މަގޫފަތް އެއްކަލަ އަޅިބޮނޑި ލާ ފެނުކޮށް ކައްކާފަ ދެން ކަނީ ދޯ. އެ އަޅިބޮނޑި ލަނީ ކިހިނެއް؟ އެ ހިތި ފިލުވަން. މި އަޅި ކޮޅެއް ބަނދެފަ ފޮތި ކޮޅެއްގަ. ބަނދެފަ މި އުނދުނަށްތަ ލަނީ؟ ނޫން، ކައްކަނީ ދެން. ކައްކަނީ. އަޅިޔާ އެކީ ކައްކަނީ ދޯ؟ އެ އަޅިބޮނޑި ލައިގެން ފެނަށް ލައިގެން ކައްކާފަ ދެން އެ މަގޫފަތް އެއްޗެއް ދައިތަމެން ނުކަން ދޯ. އެހެން ކޭ މީހުންގެ. އަހަރުމެން ރަށުގައި ހަމަ ކުއްޅަފިލާފަތް ދޯ އޮތް ބައިވަރު. މިރަށުގަ އޭރު އެއްކޮށް އޮތް ހަމަ. ބައްތަ ބައްތާގަ އޭރު. އެންދެ އެއާ ކުއްޅަފިލާފަތާ ކޯއްޗަކާ ކަނީ؟ މަސް ލައިގެން އޭރުގަ ރަށުގަ އޮވޭ ކޮރަކަލި އެއްޗެހި ދޯ ވަރަށް ގިނައިން ފަޅަށް ވަދެ. ދެން ކޮރަކަލި މަހާ ލައިގެން ފަތް މޮޑެގެން ކަނީ. ދެން އެގޮތަކަށް ކާޑު އެއްޗެހި ވަރަށް ނޯވޭ. އެއްކަލަ ގޮދަން ފުށުގަ ކަލަ ފުއްސާ ގޮތަށް ދިޔާކޮށް ކައްކައިގެން އެގޮތަށް ފަތް މޮޑެގެން ގޮތަށް ކައި އުޅުނީ. ކުއްޅަފިލާފަތް މުޅިން ކެއުނީ. ރަށްރަށަށް ވެސް ވަރަށް ގިނައިން ގެންދާނެ މިރަށުން އޭރު. ދެން ކުރީގަ ކިތައް މިސްކިތް ހުރީ އެންމެ ފުރަތަމަ ހަނދާން ހުރީ؟ ދެ މިސްކިތް. އެއީ މިހާރު ދުރު މިސްކިތާ ހުކުރު މިސްކިތާ އޭރު. ދުރު މިސްކިތަކީ ކޮން މިސްކިތެއް؟ އެއޮއްކޮޅުގަ ހުންނަ މިސްކިތެއް އެ މިސްކިތް މިހާރު ތަޅާލާ. ތަޅާލާ. އެއީ ހަމަ މިހާރު ވަލު ތެރެތެ؟ އާ، ވަލު ތެރެ. މި އެ މިސްކިތް ކިހިނެއް ހުރީ ހިރިގަލު؟ ހިރިގަލަކުން ނޫން ހުރީ. އަނެއް ތެޅިގަލުން ކަންނޭ ދޯ އަބްދުﷲ؟ ތެޅިގަލުން ހަދާ. ތިން މިސްކިތް ހުރީ. ތިން މިސްކިތް ހުރީ. މީ އެއް މިސްކިތް. މީ މެދު މިސްކިތް. އާ، މީ މެދު މިސްކިތް. މީ މެދު މިސްކިތް އިންތަ މީ ބަދިގެ މިހުރީ. ދެން އެހެރީ މިހާރު މުސްކު އެއް މިސްކިތް. ދެން އެ ދުރު މިސްކިތް. ދުރު މިސްކިތުގެ ފަހުގަ އެޅި މިސްކިތެއް އެއީ. އެންމެ ފުރަތަމަ މިރަށުގެ މިސްކިތަކަށް އެޅުނީ މީ މެދު މިސްކިތަށް. މިތަން ތަޅާލީ ކޮން ދުވަސްވަރެއްގަ މިސްކިތް؟ މީގެ ތާރީހެއް ތަޅާލި ތަން އެއީ ގައްދަ މުހައްމަދު ގާތްގަނޑަކަށް އެއީ އޭނަގެ ދިޔަ 100 އަހަރު ވަރު ވެފަ. އޭނަ